త్వరలో పెళ్లిపీటలు ఎక్కబోతున్నారు యంగ్ స్టార్ హీరో విజయ్ దేవరకొండ, నేషనల్ క్రష్ రష్మిక మందన. టాలీవుడ్లో ఎప్పటినుంచో చక్కర్లు కొడుతున్న ప్రేమ ప్రచారానికి ఇరువురు పెళ్లితో ఫుల్ స్టాప్ పెట్టబోతున్నారు. తమ మధ్య ఉన్నది కేవలం స్నేహం మాత్రమే కాదని స్పష్టం చేస్తూ ఈ జంట ఒకరికొకరు ఉంగరాలు మార్చుకున్నారు. దసరా పండుగను పురస్కరించుకుని అత్యంత రహస్యంగా కేవలం ఇరు కుటుంబ సభ్యులు, కొంతమంది సన్నిహితుల సమక్షంలో వీరి నిశ్చితార్థం జరిగింది. గీతా గోవిందం సినిమాతో వెండితెరపై మ్యాజిక్ చేసిన ఈ జంట ఆ సినిమా షూటింగ్ సమయంలోనే మంచి స్నేహితులయ్యారు. ఆ తర్వాత డియర్ కామ్రేడ్తో వీరి మధ్య బంధం మరింత బలపడి ప్రేమగా మారింది. అప్పటి నుంచి వీరిద్దరూ డేటింగ్లో ఉన్నారంటూ ఎన్నో వార్తలు వచ్చాయి. విహారయాత్రలకు కలిసి వెళ్లడం, ఒకే రకమైన దుస్తుల్లో కనిపించడంతో ఈ ఊహాగానాలకు మరింత బలం చేకూరింది. అయితే తమ రిలేషన్షిప్ పై వస్తున్న వార్తలపై ఇద్దరూ ఎప్పుడూ నేరుగా స్పందించలేదు. మీడియా ప్రశ్నలకు చాలా తెలివిగా సమాధానం ఇస్తూ వచ్చారు. వీరి వివాహంపై అధికారిక ప్రకటన త్వరలోనే వెలువడే అవకాశం ఉంది.